สวัสดีครับ พ่อแม่พี่น้องนะครับ FC ช่องลูกข้าวเหนียวเสียงอีสานทุกท่านเด้อครับพี่น้อง สำหรับคลิปนี้นะครับผมพาพี่พาน้องเฮา FC ทุกท่านนะครับผมมาเปิดราคาหน้าคอกครับพี่น้อง มื้อนี้ครับก็เป็นอีกหนึ่งคอกหนึ่งฟาร์มนะครับผม บ่าวว่าที่ก็มาเป็นสื่อกลางครับพี่น้องนะครับ พาพี่พาน้องเฮามาหางัวไปเลี้ยงนะครับ บรรยากาศมื้อนี้ก็แดดดีครับพี่น้องนะครับ ได้เห็นงัวเฮาได้ชัดเจนครับ พี่น้องผู้เบิ่งงัวก็สิได้เห็นแบบชัดเจนเลยครับมื้อนี้นะครับ มาอยู่คอกใดฟาร์มใดนะครับ เดี๋ยวให้น้องชายเพิ่นแนะนำตัวจักหน่อยนะครับผม สวัสดีครับ สวัสดีครับ แนะนำตัวจักหน่อยนะครับผม มื้อนี้ มื้อนี้อยู่นำออฟนะครับ สารคามครับ งัวงามฟาร์มนะครับ ครับผม ครับ ฟาร์มตั้งอยู่บ้านใดก็ครับผม ฟาร์มนี่ตั้งอยู่ทางไปนาดูนครับ ออกมาจากวาปีไปนาดูนติดถนนใหญ่เลยเด้อครับ ครับ อยู่ ผม เลยกู่บ้านแดงมาจักหน่อยครับ ครับผม เอานะครับผม ชื่อบ้านบ้านใดก็ครับผม บ้านมันขึ้นบ้านหนองบัวครับผม บ้านหนองบัว ตำบลหัวเรือครับ ครับผม อำเภอวาปีปทุมครับผม มหาสารคามครับ ครับผม อันนี้ก็คือออฟฟาร์มนะครับเนาะ ออฟฟาร์มครับ นะครับผม เบอร์โทรฟาร์มเบอร์ใดก็ครับ 0801965779 ครับผม ครับผม อันนี้เบอร์โทรฟาร์มเพิ่น แอดไลน์เบอร์เดียวกันเนาะครับเนาะ ครับผม แอดได้เลยครับ เฟซบุ๊กเลยครับผม ออฟสารคามงัวงามฟาร์มครับผม เอานะครับ เดี๋ยวผมขึ้นเพจให้พร้อมนะครับ ขึ้นเพจให้พร้อม ได้ครับ เดี๋ยวมาเบิ่งแม่ที่แรกนะครับผม เอาแม่ที่แรกเป็นงัวแม่ท้องบ่ครับน้องครับ อันนี้เป็นงัวแม่ท้องครับ งัวแม่ท้อง ครับ ตรวจท้องเรียบร้อยไป ตรวจท้องเรียบร้อยครับผม ครับพี่น้อง เป็นลูกผสมบราห์มันนะครับ พี่น้องเบิ่งหางลามยาวนะครับผม ตัวนี้ส่วนสูง 100 เท่าไดครับ วัดไว้ 149 บวกครับ ไป 50 บวกแล้วครับ มัน 149 บวก เกือบ 150 เอา แม่นครับ ยกเข้าขึ้นจังหน่อยนะครับผม เอานะครับ ยกให้เพิ่นยืน ยกงามๆให้เบิ่งครับพี่น้องนะครับ หน้าสวยเด้อพี่น้องตัวนี้นะครับผม หน้าออกเป็นทางบราห์มันเลยครับพี่น้อง ออกไปทางบราห์มันนะครับ เอาเล็บก็สวยนะครับผม แม่นี่เป็นท้องแรกคือท้องสอง ท้องสองครับผม ท้องที่สองในท้องพ่อใดอยู่ครับ ตอนนี้ท้องกาเล็ต 68 ครับ กาเล็ต KF 68 ตรวจท้องเรียบร้อย ตรวจท้องเรียบร้อยครับผม เล้าล่างก็งามครับพี่น้อง หัวนม นมบ่มีติ่งเนาะ บ่มีครับ นมบ่มีติ่งนะครับพี่น้องนะครับผม หนาลึกครับพี่น้องนะครับ แม่นี่ออกเป็นบราห์มัน ขอเบิ่งใบผสมจังหน่อยนะครับผม กาเล็ต KF 68 นะครับ ใบหลอดครบเด้อครับพี่น้อง ทับเมื่อวันที่ เดือนธันวาเนาะ ครับ เดือนธันวานะครับผม ทับเดือนธันวา อันนี้หลอดใบครบนะครับ ตรวจท้อง ประกันท้องให้จักเดือนครับ ประกันท้องอยู่ตอนนี้อยู่ 3 เดือนครับ 3 เดือน สิเข้า นะครับ 4 เดือนครับ เปิดไว้หลายปานใดครับผมบาดนี้ ตัวนี้อยู่ 79 ครับ 79,000 ได้งัวแม่ท้อง ท้องที่สอง ส่วนสูง 100 เท่าไหร่ครับ 49 ครับ 149 ครับพี่น้อง ท้อง 3 เดือนกว่าๆ ตรวจอัลตราซาวด์เรียบร้อย ประกันให้พี่น้องเฮาพร้อมครับพี่น้อง แม่นี่นะครับผม เอานะครับ ราคาก็ถือว่าเป็นราคายังต่อรองกันได้อีก ต่อรองกันได้อีกครับผม นะครับผม เท่าไหร่ก็ครับ ราคาเปิดไว้ 79,000 ครับ 79,000 ต่อรองได้ครับพี่น้อง ต่อรองได้ครับ นะครับผม เอาตัวต่อไปครับผม นะครับ ตัวที่สอง ตัวสองนี่ก็เป็นงัวท้องเนาะครับ งัวท้องคือกันครับ ตัวที่สองนี่ออกไปทางลูกกระทบ แต่ว่าสีแดงเข้มครับพี่น้อง แล้วก็นะครับ โบดจัดนะครับ เอาให้เทียบกับแม่นี่ครับพี่น้องนะครับผม แม่นี่ก็ใหญ่หนานะครับผม อันนี้แม่ที่สองนะครับ ท้องจักเดือนแล้วครับในท้อง ตัวนี้วันที่ 18 นี่สิครบ 7 เดือนครับ 18 นี่ครบ 7 เดือนนะครับพี่น้อง แม่นครับ นะครับผม เป็นงัวท้อง 6 เดือนกว่าจะเข้า 7 เดือน ท้องแรกคือท้องสองบัดนี้ ท้องสองคือกันครับ ท้องสองนะครับเนาะ ครับผม ส่วนสูง 100 เท่าไหร่ครับ 145 ครับผม 145 บวกครับพี่น้อง แม่นี่นะครับ เอาตรวจอัลตราซาวด์เรียบร้อย ตรวจอัลตราซาวด์ ตำหนิมีหม่องใดบ่ครับ บ่มีครับผม บ่มีตำหนิเนาะครับเนาะ แม่นครับ นะครับ มันสิเป็นปานอยู่จักหน่อยครับ ท้องพ่อใดครับบัดนี้ ตัวนี้ท้องบิ๊กโชว์ครับ บิ๊กโชว์นะครับผม เป็นพ่อพันธุ์พันธุกรรมหัวโล้นธรรมชาตินะครับผม หรือหัวโพก งัวโพครับพี่น้อง หัวเพิ่นเกิดมาบ่มีเขาเด้อครับพี่น้อง อันนี้งัวโพเจ้าบิ๊กโชว์ของมงคลฟาร์มครับพี่น้องนะครับ มงคลฟาร์ม ประกันท้องให้นะครับผม 6 เดือนกว่า ครับ ผสมเดือน 9 ปี 65 ครับพี่น้อง ใบหลอดครบเด้อพี่น้อง หลายท่านบ่เคยเห็นตัวจริงว่าเจ้าบิ๊กโชว์ บ่เคยได้ยินชื่อจักเทื่อนะครับผม ไม่มีเขาตั้งแต่กำเนิดเด้อครับพี่น้อง เจ้าบิ๊กโชว์ลูกของเพิ่นก็มีโอกาสจะได้เป็นงัวหัวโล้นแบบบ่ต้องขุดเขา แม่น หลายปานใดครับ คันพี่น้องมักนำ ตัวนี้ 55 ครับ 50,000 กับอีก 5,000 ได้งัวท้อง 6 เดือนจะเข้า 7 เดือนครับพี่น้อง ท้องสอง ส่วนสูงมี 145 บวกครับ 45 46 เลยครับพี่น้อง ครับผม นะครับผม เอาสองท้องผ่านไปครับพี่น้อง เอาแม่ที่แรกก็ใหญ่หนาได้ลึกคือกันครับพี่น้อง ท้อง 68 ตัวนี้ท้องบิ๊กโชว์นะครับผม ราคายกคู่ไปก็ได้ครับพี่น้อง ยกคู่แฮงเป็นราคาพิเศษเลย ได้งัวซื้อสองได้สี่ครับพี่น้อง นะครับผม ครับ เอาแบบ ผมยินดีเลยครับ เอามือใหม่นี่เลี้ยงงัวท้องนี่คุ้มเนาะ แม่นครับ นะครับผม เพิ่นว่า เพราะว่าจังซั่นล่ะ คราวเดียวก็คลอดนะครับผม คันเฮาเอานะครับผม งัวที่เฮายังบ่ได้ผสมก็จะมีปัญหาหลายอย่าง เรื่องการผสม เรื่องหยังหลายอย่างนะครับผม หรือไผมักแบบแม่ลูกนะครับ หลายท่านว่า เอาลูกย่างนำก้นเลย เดี๋ยวฮู้ว่าแม่นี่ส่งลูกดีปานใดนะครับ ต้องคู่แม่ลูกคู่นี้ครับพี่น้องนะครับผม ลูกที่ใดล่ะครับ อยู่นำแม่คู่นี้ ตัวนี้ลูกในท้องนี่ลูกสามครับ ลูกในท้องนี่ลูกสามเนาะ แม่นครับ นะครับ อันนี้คือซื้อสองได้สามเนาะ ซื้อสองได้สามครับผม ซื้อ สองได้สาม แม่กะท้องเรียบร้อย แม่ท้องพ่อใดอยู่ครับบัดนี้ แม่ท้องสีประดู่ครับ นะครับ KF72 บ่ครับ เอานะครับผม KF72 นะครับ ไอ้สีประดู่ของวิไลฟาร์มนะครับพี่น้อง เป็นลูกของคาสโนวา 500 ครับพี่น้อง ผสมเดือนธันวา 65 ตรวจท้องเรียบร้อย แม่นครับ 3 เดือน 3 เดือน นะครับผม กับลูกสาวเพิ่นเป็นลูกของ โรเบิร์ต โรเบิร์ตนะครับผม เจ้าโรเบิร์ต YZ215 เด้อพี่น้องนะครับ ตัวนี้ครับพี่น้อง โรเบิร์ต อันนี้ลูกสาวเพิ่นนะครับผม ประมาณจักเดือนแล้วครับลูกสาว ลูกสาว 7 เดือนครับ 7 เดือน 6 เดือน ครับพี่น้อง 7 เดือนครับ โอ้ ผม ลูกสวยเด้อพี่น้อง ขาใหญ่ครับ เอา แข้งใหญ่ แข้งขาใหญ่ หางลามนะครับ ลำยาวคือได้แม่ครับพี่น้องนะครับ เอา อันนี้คู่แม่ลูกสำหรับผู้สนใจ ซื้อสองได้สามครับพี่น้อง ในท้องกับประกันท้องให้เรียบร้อย ลูกสาวเป็นลูก YZ215 โรเบิร์ตนะครับ แม่ท้อง KF27 ของวิไลฟาร์มครับพี่น้องนะครับ เด็ดๆ เลยคู่แม่ลูกคู่นี้ หลายปานใดครับน้องว่าเปิดไว้ อันนี้อยู่ แม่นี่อยู่ 42 ครับ แม่คันราคาแยกคือแม่ 42,000 แม่นครับ ตัวลูกเลยครับ 39 ครับผม ลูก 39 ครับ นะครับผม หรือว่าถ้าอยากยกเลขอะ มาคุยกันหลังไมค์ครับ ได้ครับ ราคาพิเศษให้เลยครับ ราคาพิเศษเนาะ ขยับยกเนาะ เอา มื้อนี้เพิ่นว่าเอาสิแยกให้ฟัง ผู้งบบ่หลายนะครับ อยากได้เอาแต่แม่ไปเลี้ยง หรืออยากได้เอาแต่ลูกไปเลี้ยงก็ว่ากัน ครับ แม่เปิดไว้เท่าไหร่ก็ครับ 42 ครับ 42,000 นะครับผม ครับ โอ้ ลูกเพิ่นหน้าสวยนะพี่น้องนะครับ ลูกเพิ่นหน้าสวยนะครับผม หน้าออกเป็นนะครับ มาทางบราห์มันหลายแล้วพี่น้องนะครับ แข้งขาดีนะครับผม ขาใหญ่ครับ เอา ลูกเท่าไหร่ก็ครับ ลูกเปิดไว้ 39 ครับผม 30,000 กับอีก 9,000 บาท แม่นครับ นะครับผม ตัวลูกสาวเพิ่นเนี่ยครับพี่น้อง สำหรับผู้สนใจยกคู่แม่ลูกไปเลยก็ได้ ราคาโทรมาพูดมาคุยเอาครับพี่น้อง มักแม่ลูกนะครับผม ก็ทักมาหาน้องออฟได้ ตัวสุดท้ายนะครับ มื้อนี้มีงัวแม่สาวน้อยนะครับ เอา ไผรักเด็ก ชอบเด็กนะครับ สีแดงเข้มเม็ดบักขามเลยครับพี่น้อง งัวน้อยอยู่ราวๆ อายุจักเดือนครับ 6 เดือนครับ 6 เดือน ลูกสาวพ่อใดครับ อันนี้ลูกสาวแดงใบเล่ครับ ลูกสาวแดงใบเล่นะครับผม เอา อันนี้ก็เป็นพ่อพันธุ์ของมงคลฟาร์มเหมือนกันครับพี่น้อง แดงใบเล่นะครับผม เอา นะครับ เบิ่งครับพี่น้อง ใบหลอดครบเด้อครับพี่น้อง ส่วนสูงแม่นี่ก็อยู่ราวๆ 100 25 ครับ 25 26 บวกเนาะ ครับผม นะครับ ขุดเขาให้เรียบร้อย เรียบร้อยครับ งัวน้อยอายุ 6 เดือน เปิดไว้หลายปานใดครับผม 39 คือกันครับ 39,000 เนาะ ครับผม นะครับผม กับตัวลูก YZ215 โรเบิร์ตเด้อพี่น้อง ตัวนี้ก็ 39 นะครับผม เอา ลูกสาวแม่นี่ก็ 39,000 คือกัน ยกคู่ก็ได้ครับพี่น้อง ยกคู่ก็ได้ครับ สนใจก็ปักหมุดมาง่ายๆ เลยนะครับผม ปักหมุดชื่อฟาร์มมาฮอดหน้าฟาร์มเลยบ่ ปักหมุดชื่อฟาร์ม เขียนออฟคือขึ้นเลยครับผม เอา นะครับผม เอา ปักหมุดใน GPS มาออฟฟาร์มเลยเด้อครับพี่น้องนะครับ มื้อนี้มีแม่ท้องสองตัว หนึ่งคู่แม่ลูก แล้วก็อีกหนึ่งสาวครับพี่น้อง ครับ เอา มักแม่ท้องใส่ใหญ่ๆ นะครับ ตัวแรกผมก็มักอยู่นะครับ ได้ใหญ่ได้หนานะครับ หนังหนาสาใหญ่นะครับ ค่าก็ต่อรองกันเอา 70,000 กว่าๆ เนาะ ครับผม 70,000 กว่าๆ กับท้องกาเล็ต KF68 นี่ก็บ่ธรรมดาครับพี่น้องนะครับผม ลูกออกมานี่เด็ดแน่นอนนะครับ สวยๆ เลยนะครับ เบิ่งหน้าตาเพิ่นนะครับ หนาใหญ่สำหรับมื้อนี้ที่คอกน้องออฟเด้อครับพี่น้อง ฝากพี่ฝากน้องไว้ EP แรก ครับผม นะครับ สนใจอยากได้งัวนำเพิ่นไปเลี้ยงมานะครับ ชมฮอดคอกนะครับ หรือว่าโทรมาสอบถามได้นะครับผม เบอร์โทรเบอร์ใดก็ครับผม 080 ครับ 196 5779 ครับผม ครับผม เอา เบอร์ไลน์กับเบอร์เดียวกันเนาะ เบอร์เดียวกันครับ เอา เฟซบุ๊กกับชื่อว่าใดก็ครับผม ออฟสารคามงัวงามฟาร์มครับผม เอา นะครับผม สำหรับมื้อนี้ก็ราคาหน้าคอกหน้าฟาร์มไว้ส่ำนี้เด้อครับพี่น้องนะครับ วันนี้ขอบคุณน้องออฟนะครับ ฝากไว้ออฟฟาร์มครับพี่น้อง ฟาร์มน้องใหม่นะครับผม งัวดีมีคุณภาพ มีมาตรฐานแน่นอน รถส่งบ่ต้องกังวลนะครับผม การันตีโดยพี่เอสารคามแน่นอนนะครับผม แม่นครับผม เอา สำหรับวันนี้ขอจากลาส่ำนี้ครับผม สวัสดีครับ สวัสดีครับ